เจริญสุขเจริญพรญาติโยมเทวดาผู้เจริญทั้งหลาย วันนี้ก็จะมาพูดบรรยายในเรื่องของธรรมะ ในคำโคลงภาษิตอีสานนะครับ เป็นภาษาธรรมะในแบบภาคอีสาน แล้วก็มีคำโคลงต่างๆ ที่จะนำมาพูดบรรยายให้กับญาติโยมฟังว่า คนผู้ถือธรรมนั้นราศีก็สดชื่น แม่นว่าเทพไทยเมืองฟ้าก็ว่าดี แต่ว่าคนเฮานั้นถือธรรมบ่ค่อยเที่ยง บางคนบ่ฮู้ว่าธรรมแท้อยู่ไส คันไปฟังหรือก็ไปฟังซื่อๆ ไปฟังธรรมซุมื้อความเว้าก็บ่มี บางคนปัญญาน้อยเหลือแต่ฟังบ่รู้เรื่อง ธรรมบ่สิงอยู่เนื้อ ฟังแล้วได้แต่ลืม บางคนวัดบ่เข้าเมาแต่ความกิน ศีลบ่มีพอโต โลภโลโภพ้น บางคนเมาการสร้างนาสวนฮั้วไฮ่ เมาแต่ความอยากได้ทะยานใต้และเหนือ บางคนเหลือแต่เว้าอ้างว่าบุญบุญ ผันบ่ลงมือทำ กล่าวตายแต่ความเว้า อันว่าหนทางเข้ากินทานบ่ฮู้ที่ หวังสิมีขึ้นหน้าหาได้อิ่มบ่เป็น บางคนเวียกบ่เว้นเมาแต่การงาน บ่ได้ฟังคำสอนเทศน์ธรรมทางฮู้ คันว่าฟังธรรมแล้วอย่าไปฟังแต่ซื่อๆ ถือกะถือให้มั่น จำไว้หมั่นทำ อย่าได้มาฟังเล่นฟังไปเสียเปล่าๆ คันแม่นฟังบ่ฮู้บุญได้หากบ่หลาย การว่าฟังธรรมนี้ฟังดีจึงฉลาด ฟังโอวาทของพระพุทธเจ้าฟังแล้วเบื่อบ่เป็น บางคนมาฟังเล่นตามธรรมเนียมชาวบ้านเพิ่น บ่คิดเห็นบ่อนใดดีฮ้ายฝ่ายกระทำ ปล่อยจิตใจไปนำเชื่อตามอารมณ์อันบ่แม่น คันพระเทศน์บ่แจ้งติเตียนซ้ำว่าบ่ดี โดยบ่มีสติตั้งคอยจำผัดบ่ว่า มาฟังธรรมซุมื้อจักบุญได้อยู่ไส คันบ่มีใจมั่นใจใสตั้งต่อ นั่งนบมือจ้อก้องอเว้าตั้งแต่กัน เหลือแต่ผันมาเว้าฟังธรรมผัดบ่จื่อ บาดว่ากลับสู่บ้านเลยบ่ค้างอยู่คิง ยามเมื่อฟังไปแล้วดีบ่ดีก็อย่าว่า ตัวปัญญาอยู่ใกล้ ฟังแล้วให้หินตรอง ให้ค่อยตึกตองค้นค้นไปให้มันถี่ ฟังดีๆ หากสิฮู้ พระธรรมนั้นบ่อยู่ไกล มีอยู่ในตัวข้า ตัวปัญญาบ่อยู่อื่น คิดให้ลงฮอดพื้น ดีฮ้ายหากสิเห็น ฟังให้ดีจั่งเน้น คนฟังธรรมให้ใจเที่ยง ฟังให้ฮู้เรื่องแจ้ง จำแล้วให้หินตอง ฟังแล้วตึกตองค้นหาความจริงจั่งสิถูก เอาจิตใจมัดผูกไว้ ญาณแจ้งหากสิมี การฟังธรรมอย่างนี้เรียกชื่อว่าฟังดี พากันนบไหว้ก้มกราบวันทา กายวาจาใจมอบคุณพระไตรแก้ว เอาพระธรรมกฎตั้งกำบังรักษาราษฎร์ เกิดมาในชาตินี้ให้ส้นเพิ่งในธรรม ไผผู้ใดพบพ้อนามหน่อแนวธรรม อย่าเสียดายเงินคำให้ซื้อเอามาไว้ ต่อไปเป็นหมวดวาจาโยม หมวดวาจานี่เพิ่นว่า อันว่าวาจานี่มีคุณหลายอย่าง คันแม่นเว้าถืกข้อ เงินคำแก้วกะหลั่งมา คันไผวาจาฮ้ายผีส่างผีห่า ไผบ่อยากเบิ่งหน้ากายใกล้กะเหล่าซัง ให้คารมคำต้านอย่าพานหาตั้งแต่หาหลายเด้อ ความขี้ข้อขี้ข้าแลงเซ้าอย่าจ่มหา มันสิพาเสียเศร้าให้เซาสาอย่าสิว่า อย่าได้ปากกล่าวกล้าหลังหน้าให้หำเพิง สัจจานั้นเป็นธรรมดาของนักปราชญ์ ขาดสัจจาแล้วล้มบ่สมเอิ้นว่าจารย์ ถึงสิเป็นพ่อบ้านขึ้นผ่านยศถาขึ้นเป็นราชาต้องกลั่นกรองเอาไว้ ผลของสัจจะนั้นปัจจุบันคนเชื่อ ลูกและเมียก็ย้านบ่กล้าตอบจาเถียง ถึงว่าเฮาเลี้ยงม้ามานีกาบพาชี ก็บ่มีคนลักลอบฟันแทงฆ่า จงค่อยเว้า จากล่าวแต่ความจริง คำลวงตั๋วอย่าสิเอามาเว้า เพ ราะว่าคำลวงลิ้นตั๋วไปเสียประโยชน์ บ่ปานคำซื่อแท้สัตย์มั่นเที่ยงธรรม อันนี้คือหมวดวาจานะครับ ต่อไปเป็นหมวดเพียรนะ หมวดความเพียรนะครับ ไผอยากมีปัญญาให้ไปฟังเทศน์ ไผอยากเกิดเหตุให้ไปลักของเขา ไผอายข้าเหงาให้เข้าฮ่ม ไผอยากฟังคนจ่มให้ไปเป็นลูกเขยคน ไผอยากจนให้เล่นโบก ไผอยากโชคให้หาฤกษ์ดี ไผอยากเป็นเศรษฐีให้ค้าของถูกส่อง ไผอยากพรากพี่น้องให้ไปเป็นทหาร ไผอยากเป็นคนพาลให้ไปเรียนกฎหมายแพ่ง ไผอยากเป็นแหล่งให้ไปอยู่นำเขา ไผอยากได้บุญทำเอาอย่าคร้าน ไผอยากพลัดพรากบ้านให้ไปขายหมูน้อยทางไทย ไผอยากยากกะใจให้ยืมเงินผู้อื่น ไผอยากซื่นให้ไปเบิ่งลิเก ไผอยากปีบอยากเฮให้กินน้ำใต้ตอน เพิ่นว่า อมตื่นเดิกลุกเช้า มีดขวานอย่าเข้า ฝนสาให้คม ฝนคมแล้วให้ไปถางนา กลับแต่นาให้มาถางสวน แห้งสมควรพอจุดให้จูด จุดแล้วให้ขุด ขุดแล้วให้เอาหมากพริกหมากเขือมาปลูก ปลูกแล้วคันมันเหี่ยวให้เอาน้ำมาพรม อมสะหมอด อมสะหมเพียร วัวควายมาเวียนให้ล้อมฮั้วไว้ ฮั้วทางนอกให้ใส่หนาม ผักบ่งามให้ใส่ฝุ่น แต่น้อยให้ใส่ฝุ่นขี้ไก่ บาดมันใหญ่ให้ใส่ฝุ่นขี้งัวขี้ควาย ตะวันสายให้กลับบ้าน เก็บผักมาเต็มกำมือ ตักน้ำมาหาบหนึ่ง ขึ้นไปฮอดเทิงซาน ถอดไม้คานออก อมสะหมถอก ใส่แอ่งจากๆ รีบสร้างตนสร้างโต อย่ามัวสร้างบาปเด้อ สร้างความหยาบผิดศีลผิดคอง สร้างความจองหองทำให้ผิดหมู่ สร้างคู่ได้ลูกได้หลาน สร้างกิจสร้างการมันดีมันได้ สร้างให้ได้รับหมากรับผล สร้างความจุความจนมันอึดมันอยาก อันนี้แหละเป็นเหตุจากสวรรค์นิพพาน ต่อไปเป็นหมวดทานโยม ยามเมื่อทานไปแล้ว ทางใจให้สดให้ใสซื่น คันว่าบริจาคแล้วตัวเจ้าอย่าจ่มนำ มันจักเสียทานเจ้าผลาเบาเทียนย่อม คันแม่นทานถูกต้องตัวเจ้าให้ซื่นบาน จั่งสิเป็นทานแท้ผลาบุญเต็มส่วน ของที่ควรทอดให้ถวายไถ่ทอดทาน อย่าได้มีข้อคดแงงอนงอเงี้ยว มันจะเป็นกรรมเกี่ยวอานิสงส์ลดหย่อน อันว่าเงินคำเข้าของเฮาเก็บห่อไว้นั้น ยังบ่วิเศษล้ำปูนเท่าทอทาน ทานนั้นวิเศษแท้แนวนาถาวร ไผบ่จรมาลักลอบเอาไปได้ หากแม่นของเฮาแท้ของทานอันจับแจก สิได้แหกผ่านฟ้าพายพ้นกะเพื่อทาน ไผบ่คิดฮ่ำฮู้หลงโลภในทรัพย์ บ่กระทำกองบุญห่อหอมหวงไว้ ผู้นั้นเพิ่นว่าคนจนฮ้ายอนาถาอึดอยาก เพื่อว่าเกิดชาติหน้าบุญเข้าบุญค่าก็บ่มี อันว่าเงินคำแก้วมันบ่แม่นของโต เทียมดังของหยิบยืมชั่วคราวมาใช้ หากแม่นของหาได้ภายหลังต่างหาก บ่แม่นของภาคพื้นมูลเข้าแต่หลัง คิดเมื่อเนาในท้องมารดาของแม่ปางนั้น มาแต่โตโคโลได้ดูเป่าแปน คันว่าวันสุดท้ายเฮาตายเกิดใหม่ เฮาก็ไปโคโลตายดูตั้งแต่โต ฝูงหมู่เงินคำแก้วของเฮือนเดียรดาษ ไผบ่หอนหาบหิ้วไปได้ดังใจ มีแต่ศีลทานสร้างทานบุญพอได้เพิง ยามเมื่อมรณาตเมี้ยนเมือฟ้าก็อยู่เย็น อันว่าเงินทองนี่ของดีก็หากแม่น แต่บ่เป็นแก่นมั่นเสมอด้ามดังนิพพาน ยามเมื่อบุญมากล้นเฮาอยู่เป็นคน ดูดังเป็นของเฮาสู่อันของใช้ คันเฮาตายไปแล้วแนวใดก็สูญเปล่า เอาไปนำบ่ได้ ไล่ถิ่มสู่อัน แนวว่าสังขารเนื้อตัวเฮาก็บ่เที่ยง ยามเมื่อธาตุแตกม้างก็ยังฮู้เปื่อยเพ ทั้งเหล่าแสนโศกฮ้ายเหม็นเน่าหนองไหล ก็บ่ไปนำโตทอใยย่องน้อย ผลทานนี้หากมีมาหลายอย่าง เหมือนดังอัศราชล้ำนำขึ้นสู่นิพพาน คันเฮาทำทานไว้ไปไสบ่ตกต่ำ มีแต่นำซ่อยค้ำทำให้รุ่งเรือง เหมือนดังเงาเทียมข้างบ่วางตนไปเป็นอื่น คันเฮาลงมุดน้ำเงานั้นก็มุดนำ คันเฮาทำทรงฟ้อนกางแขนแอะแอ่นแอะอ่อน เงาก็แอะอ่อนฟ้อนเสมอดาบดังเฮา อันนี้ฉันใดแท้ก็คือทานปูนเปรียบกันแล้ว ทานนั้นเฮาก่อสร้างทานไว้อย่างใด ก็หากติดตามห้อยตามไปเท่าชั่ว ทั้งเล่าดีเลิศล้ำดีเรื่อยอยู่เริง ต่อไปหมวดศีลโยม คำว่าศีล ศีลนี่มีคุณยอดยิ่งหาสิ่งเปรียบเทียบบ่ได้ ศีลพระเจ้าหน่อพุทโธ แม่นว่าเงินคำแก้วพลอยนิลพิทูลราชชาวโลกสมมุติใช้ ยังบ่ล้ำเท่าศีล ศีลนี่วิเศษล้นเกินกว่าเงินพลอย บ่หอนมีราคาเปรียบปูนปานได้ ศีลพระจอมไตรแก้วดีจริงท่านกล่าว เป็นผู้เสาแห่งโกถือได้แห่งดี ถึงสิมีวัยน้อยรักษาศีลก็คือใหญ่ ฝูงหมู่นักปราชญ์เจ้าทั้งค่ายว่าดี ต่อไปคุณของการสำรวมศีลในศีลห้าโยม ปาณานั้นให้มีความสังเวชเจตนางดเว้น เวรกรรมอาฆาต บ่กระทำหยาบช้าปองฆ่าท่านผู้ใด กรุณาสัตว์เสื้อเสมอโตสังเวช บ่ได้คิดจ้องล้างหมายหมางทุบตี มีแต่หวังดีด้วยวางตนเสมอภาค คิดรักใคร่เสมอแก้วหน่วยตา ชาติสิมาภายหน้าอายุยืนยาวยิ่ง เล่าคิงกลมอ่อนเกลี้ยงเพียงพร้อมเผ่าผิว อทินนาเว้นเงินทองของผู้อื่น อย่าได้ลักลอบลี้ลวงล่อหลอกกัน เกรงแต่ความหมองเศร้าเสียศีลบ่บังอาจ เจตนางดเว้นเห็นได้บ่เอา ซื่อว่าของเขาแล้วแนวใดบ่ได้ว่า ราคาสูงท่อฟ้าบ่มีล้ำล่วงศีล กาเมนั้นอย่าได้เชยชมซ้อนเมียขวัญท่านผู้อื่น บ่ลื่นคองพระเจ้าสิกขาข้อเพิ่นสอน แม่นว่ากำฝ่ายเบื้องพวกหมู่คนหญิง บ่ทะยานเกินคองเสพชายทางฮ้าย มีแต่ยินดีด้วยดอมผัวเท่าชั่ว อย่าได้สมเสพซ้อนทะลอนเลี้ยวเรื่องกาม มุสาวาทนั้น พระจอมท่านท่านกล่าว อย่ามีความโลภเร้าหมายล่อหลายพาง ยามที่ปากก่อนต้าน ให้คิดอ่านหาสัตย์ ให้มันจริงมันจัง จั่งค่อยนำมาเว้า ไผผู้ปฏิบัติได้ในศีลองค์ที่สี่ ผลสิมีมากล้ำ คำเว้ากะอ่อนหวาน ชาติสิมาภายหน้าอานิสงส์นำส่ง มีแต่คนเคารพย้านบ่พานล่อหลอกลวง สุราเมองค์ที่ห้า ผละแฮงที่แจ้งต่อผู้สัตย์ซื่อตั้งบ่ประมาทคองศีล บ่ดื่มกินของเมาให้เก่าคองศีลซ้อย ว่าแต่เขาเมาแล้วแนวใดปราศจากสุรายาฝิ่นเหล้าเซาเว้นได้เด่นจริง รักษาศีลคงมั่นวันคืนบ่ได้วิน ของกินพระเจ้าห้ามบ่ลามล้นล่วงเกิน ซื่อว่าสุราเหล้าของเมาบ่ดูดดื่ม อานิสงส์ชาตินี้คนย่องนับถือ ชาติมาภายหน้ามีปัญญาอันกล้ากั้น ความฉลาดเลิศล้ำฤทธิ์ล้นลื่นคน โทษของการไม่สำรวมในศีลห้า โทษของการปองฆ่าปาณากะบาปใหญ่ เกิดไปในชาติหน้าบ่คือย้านหมู่เขา จักมีคนปองฆ่า จองเวรอาฆาต ทั้งเล่าฮูปฮ่างฮ้ายกายเศร้าหม่นหมอง บางพ่องตาบอดใบ้หูหนวกขาหัก ฝูงหมู่โรคาเคราะห์เหาะโฮมโฉมฮ้าย คันว่ามีของใช้วัวควายกะแสนยาก มีแต่พวกเขาต้องตายล้มวุ่นวาย อันนี้เป็นกรรมฮ้ายปาณาข้อที่หนึ่ง สอง อทินนาข้อที่สอง พระเจ้ากล่าว ของที่เขาห้ามหวงไว้อย่าลักเอา ไผบ่กลัวเกรงย้านเวรกรรมสินำตอบ ชาติสิมาข้างหน้าความฮ้ายสิแล่นเถิง ผลของการขโมยสนองกรรมใช้ มีแต่ความทุกข์ฮ้ายขอข้าวเพิ่นกิน คันว่ามีของใช้แนวใดบ่ประกอบ มีแต่โจรผู้ร้ายปองท่าลักเอา องค์ที่สามไปหน้ากาเมพระเจ้ากล่าว บ่ให้สมเสพซ้อนเมียแจ้วเพิ่นหวง ไผผู้ลุล่วงพ้นบังอาจองค์ศีล กรรมสิติดตอบตามจองเวรเวียนไส้ เกิดไปในภพหน้าเวรกรรมสินำส่ง จะมีผิวผางเศร้าหมองมัวชั่วซาม สี่องค์มุสาวาทนั้น ไผผู้อำพรางเลี้ยววาจาลวงหลอก ชาติมาข้างหน้าความเว้าบ่ขลัง ทั้งบ่มีผู้ย้านถือเชื่อฟังคำ แม่นติจาคำจริงกะซ่างตามคำแล้ว อันว่าโทษของข้อมุสาวามีมาก โทษหนึ่งปากกึกแท้จาเว้าบ่เป็น โทษหนึ่งปากเหม็นฮ้ายปานผีตายซาก โทษหนึ่งปากเปื่อยเป้เพขึ้นฮอดดัง โทษหนึ่งคนซังซ้ำนินทาดูหมิ่น เพราะคำเจ้าปอกปิ้นตามให้ส่งผล คันว่าตายไปนั้นตกอยู่ในนรกเสวยเวทนาทุกข์หมื่นปีแสนฮ้อย ห้า สุราองค์ที่ห้าของเมาพระเจ้ากล่าว ไผผู้สมเสพเข้ากรรมนั้นสิส่งนำ ชาติมาภายหน้าพาตนให้ตกต่ำ กรรมเพราะกินเหล้านี้แสนฮ้ายว่าสู่อัน ตายแล้วลงไปไหม้ในอบายแสนแสบ ตกนรกเดือดร้อนในหม้อหมื่นปี ยมมาบาลเอาน้ำทองแดงกอกใส่ พอแต่ไหลฮอดท้องพุงไส้กะเปื่อยเพ หมวดกรรมเด้อบัด อันนี้ว่าหมวดศีล บัดนี้ก็ฟังหมวดกรรมเนาะ หนึ่ง ชื่อว่ากรรม กรรมนี้บ่มีหนีเท่าชั่ว ไปตามตัวจ้องเกี่ยวเหนียวแน่นแอ่นกาย แม่นกรรมดีและฮ้ายก็ย้ายย่างตามเฮา เหมือนดังเงาตามตนบ่ห่อนไกลกันได้ ถึงที่ไปเมืองฟ้าเวหาปล่อยเมฆ กรรมก็ติดอ้อนต้อนเหาะได้ดังกัน บ่มีไผสิกั้นกันส่องคองกรรม โตหากทำโตเองจั่งได้มีเวรซ้อน ข้อที่สอง สงสารสังเว สังวนเวียนผลัดเปลี่ยน เวียนล่องข้องคือล้อรถยนต์ ไผบ่หอนหนีพ้นความแก่เจ็บตาย ไปตามกรรมสู่วันบ่มีเว้น กรรมนำเน้นเวรกรรมบ่ได้ห่าง ทั้งสองนางหนุ่มเฒ่าก็กรรมเจ้าแต่หลัง บ่มีไผแต่งตั้งกรรมหากแต่งมาเอง เข็งไปตามคำสอน บ่อนพระองค์เฮาซี้ ขานบาลีไว้ว่า กัมมัง สัตเต วิภัชชติ ยะทินัง หีนะปะณีตายะ กรรมย่อมจำแนกสัตว์ให้เลวทรามและประณีตดังนี้ หนึ่ง กัมมัสสโกมหิ เป็นเชือกของแขนข้อย่อยหยาบหยาง กัมมะทายาโท เป็นพี่น้องใกล้เที่ยวยื้อย่องยาม กัมมโยนิ เป็นแก้วแก่นไท้มารดาตนแม่ เป็นผู้ตกแต่งให้เฮาได้เกิดมา กัมมพันธุ เป็นพี่น้องใกล้ชายคา ฮ่วมป้องหล่อ กัมมปฏิสรโณ เป็นพี่น้องใกล้ไปมาหาของฝาก ให้ค่อยจำจื่อไว้เมื่อหน้าอย่าลืม ยังกัมมังกริสสามิ เฮาหากตกแต่งตั้งทุกเมื่อกระทำกรรม มันจั่งนำมาถึงสู่คนบ่มีเว้น นี่คือหมวดกรรม ต่อไปเป็นหมวดบุญเด้อโยมเด้อ อันว่าบุญคุณนี่บ่มีไผปูนแจกกันแล้ว บ่หอนแยกออกได้คือไม้ผ่ากลาง หากแม่นของโตแท้ไผมันทั้งโลก บ่หอนปันแจกได้เสมอด้ามดังของ เหมือนดังเฮากินข้าว เฮากินเฮาก็อิ่ม บ่หอนไปอิ่มท้องเขาพุ้นผู้บ่กิน ข้อที่สอง บุญเฮานี่มันหากมาเทียมข้างเสมอเงาเทียมแหวน แสนสิลงอาบน้ำเงานั้นก็อาบนำ แม่นว่าเฮาบินขึ้นเทิงบนต้นไม้ใหญ่ เงาก็ติดต่อก้นตามส้นอยู่บ่เซา แม่นสิถางขุดมนขนดินไง่ก้น เงาก็ทำเวียกสร้างเสมอแท้ดังกัน แม่นว่าเฮาสิเล่นลายละครฟ้อนแอ่น เงาก็แอะแอ่นฟ้อนทำได้ดังกัน อันนี้ฉันใดแท้บุญเฮาก็สร้างก่อได้สร้างก่อ ก็หากติดต่อตั้งเทียมข้างอยู่ดังเงา ข้อที่สาม ไผได้ทำบุญสร้างศีลทานบ่มีขาด หากแม่นนักปราชญ์เจ้าประสงค์เพิ่งบุญ จักสิมีสุขล้นสนองไปชาติใหม่ คันแม่นดับชาตินี้บุญสิอยู่ชาติสิมา บุญจักพาตนขึ้นเมือเทิงอากาศ เนาอยู่ปราสาทชั้นความร้อนก็บ่มี ส่วนว่าการสรรสร้างทำนาฮั้วไฮ่ เวียกเล็กๆ น้อยๆ บ่มีเอื้ออาวหา มีแต่เทวดาล้อมบริวารแหนแห่ มีแต่สุขอยู่ล้วนเสถียรมั่น ก็เพราะบุญนี้แล้ว ข้อที่สี่ ไผผู้มีบุญล้นศีลทานสร้างแผ่ อันว่าความเดือดร้อนเวรนั้นก็บ่มี อันว่าบุญบุญนี้อุปมาคือช้างพายสารตัวอาจ หากแม่นธรรมชาติเชื่อสิพาขึ้นสู่สวรรค์ คันไผมีใจเลี้ยวปาโปเป็นบาป อุปมาเหมือนดังหอกดาบง้าวสินำค้ำอยู่บ่เซา มันจักนำสนองให้ฝูงคนทุกข์ยาก หากสิลงสู่พื้นในหม้อแผ่นแดง ข้อห้านั้น อันว่าบุญบุญนี้อุปมาคือแก้วมารดาพ่อแม่ เป็นผู้สอนสั่งให้เฮารู้เหตุการณ์ แม่นสิวางดับเมี้ยนเบญจขันธ์ธาตุทั้งสี่ บุญนี้สิเป็นเชือกจ่องน้าวดึงขึ้นสู่สวรรค์ ชราทุกข์เจ็ด ภาคอีสาน เจ็ดประการนะครับ หูเคยฟังเสียงแจ้ง ถ้าร้อนแปรก็กลับหนวก ตาเคยใสส่องแจ้ง ทั้งซ้ำมืดมัว ผมเคยหลุดไล่วนเสมอเทาเขียวอ่อน กาหากขาวหงอกซ้ำปานฝ้ายดีดผง แข้วเคยทรงทะลอนหย่ำอาหารกินเลี้ยงซัว กาหากหลุดหล่อนซ้ำฟันสิหย่ำกะบ่มี ดังเคยเด็ดดมได้คันธารู้กลิ่น ชราเข้าบีบคั้นดมได้กะบ่หอม กำลังทอมการสร้างแข็งแรงบ่คือเก่า บาดเฒ่ามาทำการงานกะหากอิดเมื่อยล้า คางอึมผ่องอึมนั่นแหล้ว ก็ขอจบไปส่ำนี้เนาะโยมเนาะ ในประมาณ 21 นาทีพอดี ในคลิปนี้ก็ขอฝาก อย่าลืมกดไลค์ กดแชร์ กดติดตามนะโยมเด้อ ขอเจริญพร